이사 온 지 2달 됐는데 층간 소음 때문에 정신 나갈 것 같음. 윗집 애새끼가 있는데 한 번 뛰면 한두 시간은 기본이고 밤낮을 안 가리고 뛰는 거임. 뛰는 거는 어찌저찌 참겠는데 무슨 구루마를 타고 다니는지 진짜 전투기 지나가는 소리가 쿠웅 이런 소리가 나는데 최면 걸린 거 마냥 정신이 멍해짐. 아, 이래서 범죄가 일어나는구나 생각이 들 때쯤 아랫집에 미친놈이 산다는 걸 인식시켜주기로 함. 밤 10시 또 구루마를 타고 있길래 올라가서 벨 누름. 누구세요? 대꾸도 하지 않았음. 문 열리고 애들 엄마인 듯한 사람이 나오고 안쪽에 구루마를 타고 있는 7살 정도 애새끼가 보임. 아, 아랫집 사는데요 했더니 이제야 왔구나 하는 눈빛으로 근데요? 라고 하는데 진짜 깊은 빡침이 올라오는 거 겨우 참고 거실에서 노는 애새끼 얼굴을 멍하니 1분 정도 쳐다봤음. 애엄마가 처음에는 왜요? 하실 말씀이 뭔데요? 하더니 1분 정도 지나니까 애가 좀 시끄럽죠? 이러는 거임. 여기서 마무리로 아이 쪽 쳐다보면서 번뜩이는 눈빛으로 너구나 하고 바로 뒤돌아섰음. 이랬더니 계단까지 따라와서 사과함. 그 후 아이는 더 이상 뛰지 않는다. 미친놈들한테는 미친놈이 약인가 보다.